హాయ్ అండి, అందుకు నమస్కారం. ఈరోజు ఈ వీడియోలో మీకోసం స్వరాజ్ వెహికల్ అనేది అమ్ముతున్నారన్నమాట. సెకండ్ హ్యాండ్లో స్వరాజ్ 735 ఎఫ్ఈ బండి అనమాట. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఈ యొక్క వెహికల్ అనేది సెకండ్ హ్యాండ్లో అయితే అమ్ముతున్నారు. ఇది వచ్చేసి ఈస్ట్ గోదావరి సైడ్ నుంచి కానీ విజయవాడ అవతల నుంచి కానీ అయితే వెహికల్ అయితే వస్తుంది అనమాట. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. నచ్చితే తీసుకోవడానికి ట్రై చేయండి. ఈ వీడియో మొత్తం చూసినాక దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. అలాగే మన ఛానల్ ఇంకా ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోవడానికి అయితే ట్రై చేయండి. చాలా మంది అయితే అడుగుతున్నారన్నమాట. అన్న వెహికల్ ఉంటే చెప్పన్న, అలాగే కృష్ణా డిస్టిక్లో ఉంటే చెప్పన్న, ఈస్ట్ గోదావరిలో ఉంటే చెప్పన్న, అలాగే కడపలో ఉంటే చెప్పన్న, ఇట్లా చాలామంది ఆంధ్ర నుంచి అయితే వెహికల్స్ కావాలని అయితే అడుగుతున్నారు. నేనైతే కాదనట్లేదు, అడుగుతున్నారు. కానీ అమ్మేవాళ్ళు ఉంటే మన ఛానల్ కూడా ఇంకా ఎక్కువ మంది చూసి అలాగే వచ్చి తీసుకోవడం అయితే జరుగుతుందన్నమాట. ఎందుకంటే ఇప్పుడు రెయిన్ సీజన్ కాబట్టి చాలామంది అయితే అడుగుతున్నారన్న సీజన్ వచ్చింది కదా, మా తక్కువలో వెహికల్ ఉంటే చెప్పన్న, ఒక మంచి వెహికల్ ఉంటే చెప్పన్న, 2020 అయినా 2019 అయినా 23 అయినా సరే వెహికల్ బాగుంటే చెప్పన్న, సెకండ్ హ్యాండ్లో తెచ్చుకుంటామని అయితే అడుగుతున్నారు. నేను చాలా మందికి అయితే రిప్లై ఇస్తున్నాను, కొంతమందికి అయితే ఇవ్వలేకపోతున్నా. ఎందుకంటే నేను చేసే వర్క్ అనేది అలాగే వీడియోస్ చేసి అప్లోడ్ చేసిన తర్వాత కొంతమందికి రెస్పాన్స్ అయితే కాలేకపోతున్నాయి. ఎందుకంటే చాలా పని అయితే ఉంది కాబట్టి చెప్తున్నాను అనమాట. ఓకేనా, నిదానంగా అందరికీ అయితే మెసేజ్లు అయితే ఇస్తూ ఉంటాను, అలాగే అందరికీ రిప్లై అనేది ఇస్తూ ఉంటాను. ఓకేనా, ఈరోజు మనకి స్వరాజ్ 735 ఎఫ్ఈ బండి అనమాట. ఇది వచ్చేసి 2018 ఎండింగ్ మోడల్, డిసెంబర్ ఎండింగ్లో అయితే తీసుకున్నారన్నమాట. ఆల్మోస్ట్ 2019లో రిజిస్ట్రేషన్ అయితే జరిగిందని ఓనర్ అయితే చెప్తున్నారు. ఎవరైనా తీసుకునే వాళ్ళు ఉంటే ఒకసారి అయితే చెక్ చేసుకోండి. ఎండింగ్ మాల్ కాబట్టి 2019లో పేపర్స్ రిజిస్ట్రేషన్ అయితే జరిగింది కాబట్టి మనకు ఒక 5 సంవత్సరాలు కానీ ఒక 6 సంవత్సరాలు కానీ అయితే అవుతుందన్నమాట. వెహికల్ తీసుకొని కూడా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. 5 లేదా 4 సంవత్సరాలు అయితే అవుతుంది. వెహికల్ అయితే పర్ఫెక్ట్ కండిషన్లో ఉంది, ఎలాంటి రిపేర్ అయితే లేదనమాట. ఓనర్ చెప్తున్న రీడింగ్ చూసుకుంటే మనకి 1032 గంటలు అయితే తిరిగిందనమాట. అంటే ఆల్మోస్ట్ 1050 అయితే తిరిగింది. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. కొత్త వెహికల్ కాబట్టి ఎక్కువ యూజ్ కూడా అయితే చేయలేదన్నమాట. పర్సనల్ వర్క్ తీసుకున్నారు కాబట్టి ఓనర్ అనేది పర్సనల్గా యూజ్ చేసుకుందామని అయితే తీసుకున్నారనమాట. వెహికల్ అయితే ఎక్కువ రీడింగ్ అయితే తిరగలేదు. దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. అలాగే టోటల్ టైర్స్ చూసుకుంటే మనకి 100% స్టీల్ టైర్స్ అయితే ఉన్నాయని అయితే చెప్తున్నారన్నమాట. టైర్స్ అయితే కొత్త అయితే ఇచ్చారనమాట. ఇంజిన్లో కూడా ఎలాంటి రిపేర్ లేదు. ఇంజిన్, గేర్ బాక్స్, స్టీరింగ్, టైర్స్, బ్రేకులు, బ్యాటరీ అన్నీ టోటల్ వర్కింగ్ కండిషన్ అనమాట. ఓనర్ చెప్తున్న ప్రైస్ వచ్చేసి 4,40,000. మాట్లాడుకుంటే ఇంకా తగ్గే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ప్రైస్ గురించి మీరైతే మాట్లాడుకోండి. ఎవరన్నా తీసుకునే వాళ్ళు ఉంటే ఓనర్తో మాట్లాడుకుంటే ఇంకా మీకు తగ్గించే అవకాశం కూడా అయితే ఉంటుందన్నమాట. 4,40,000 ఫిక్స్ అమౌంట్ అయితే కాదు, మాట్లాడుకుంటే ఇంకా తగ్గించే అవకాశం కూడా అయితే ఉంటుందన్నమాట. ప్రైజ్ వచ్చేసి లాస్ట్ ఫైనల్ ప్రైజ్ వచ్చేసి 4,30,000 అయితే ఇస్తామని అయితే చెప్తున్నారు. ఓనర్తో మాట్లాడండి. 4,30,000 కన్నా ఇంకా ఏమన్నా తగ్గించి ఇచ్చే అవకాశం కూడా అయితే ఉంటుందన్నమాట. అది మీరు మాట్లాడుకునే దాన్ని బట్టి అయితే ఉంటుంది కాబట్టి లొకేషన్ దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. వెహికల్ ఉన్న లొకేషన్ వచ్చేసి ఇది అనంతపురం డిస్టిక్లో అవుతుందన్నమాట. తాడిపత్రిలో అవుతుంది. ఎవరైనా దగ్గరలో ఉంటే వెళ్ళి చెక్ చేసుకోండి. ఆంధ్రప్రదేశ్ అనంతపురం డిస్టిక్ పక్కన మనకి తాడిపత్రి అనే మండలంలో ఈ యొక్క వెహికల్ అవుతుందన్నమాట. దగ్గరలో ఉన్న ప్రతి ఒక్కరైతే ఓనర్తో మాట్లాడండి, వెళ్ళండి, చెక్ చేసుకుని నచ్చితే తీసుకోవడానికి అయితే ట్రై చేయండి. వీడియో కింద టైటిల్లో నెంబర్ అయితే ఉంటుంది. ఎంఆర్ఎఫ్ టైర్స్ అనమాట. 100% వర్కింగ్ టైర్స్ అయితే సీల్ టైర్స్ కాబట్టి చెక్ చేసుకోండి. ఇంకా మన ఛానల్ ఫస్ట్ టైం చూస్తున్న ప్రతి ఒక్కరైతే ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి. పక్కన ఉన్న బెల్ ఐకాన్ కూడా ఆల్ మీద ట్యాప్ చేయండి. మీరు కూడా వెహికల్ అమ్మాలనుకుంటే ఫొటోస్, డీటెయిల్స్ పంపించండి. ఈ విధంగా మన ఛానల్లో మీ యొక్క వెహికల్ అనేది ప్రకటించడం అయితే జరుగుతుందన్నమాట సెకండ్ హ్యాండ్లో. ఓకేనా ఫ్రెండ్స్, ఇది వీడియోలో చెప్పాలనుకునేది. నెక్స్ట్ వీడియోలో కలుద్దాం.